สบายดีเด้อพ่อแม่พี่น้องสาวลาวและสาวไทยเฮาทั่วทุกมุมโลกเนาะ มาพ้อกับครอบครัวขอทานแดก 2 3 4 5 6 7 8 9 10 พ่อแม่พี่น้องมา คลิปนี้ฝากถึงอีหมอนตาเนาะ หมอน มึงเป็นจั่งใดหมอน โอ้ย จิแม่นเลือดเอ็นมึงขึ้นเนาะ มึงขาดหมากกะดอติ หึ บ่ ป๊า ของขึ้นแท้ขึ้นว่าเนาะ หน้าดำหน้าแดงว่าซั่นเถาะไป พ่อแม่พี่น้องเอ้ย เว้าหยังกะแทงใจดำ อ้าว บ่แทงใจดำจั่งใด มึงขานอาสาเด้ มึงขานอาสา มึงนั่นน่ะตะ ตัวตั้งตัวตีที่ว่าสิให้ลูกเขยมึงกับลูกสาวมึงแยกทางจากกัน เพราะว่ามึงสิได้ครอบครองเบิดทุกสิ่งทุกอย่าง บัดพอมาคราวนี้เนี่ยนะ มึงเบิ่งหลาน มึงเบิ่งหลานบ่ได้ คือกูเว้าไปเมื่อคืนนี้น่ะ มึงเฮ็ดหยังกับบักบาดุกน้อย ฮะ มึงเฮ็ดอีหยัง ฮะ มึงต้องเว้าความจริงนะ คันแม่นมึงบ่เว้าความจริงน่ะ มึงจิบหายนะ กูบอกมึงให้นะ มึงฮู้อยู่แก่ใจเด้ว่ามึงเฮ็ดหยังลงไป หึ เด็กน้อยมันสิแล่นผ่านอันตู้แล้วบัดนี้กระจกเนี่ยนะ มันแตกแล้วมันสะลงมาน่ะ กระจกมันคือบ่เสียบหัวมัน หึ บ่ ฮะ มึงเว้าน่ะ มึงเว้าต้องเว้าให้มัน เว้าหยังออกมาน่ะ มึงต้องคิดก่อน ก่อนมึงสิเว้า บ่แม่นมึงสิเอาหัวโปตีน บ่แม่นมึงสิเอาริดสีดวงน่ะ อันนั้นเอามาเป็นหัวคิดกับมึงเด้อ มึงเข้าใจบ่ ฮะ เอ้ย ตาย พ่อแม่พี่น้องชาวลาวชาวไทย ฟาดงวงฟาดงาตั๊ว คันว่ามึงว่าโอเค มึงบอกว่าคนอื่นว่ามึงบ่ดี มึงไปอยู่ตายหยังอยู่หั่น หึ บ่ มึงไปอยู่ตายหยังอยู่หอ อันอยู่อันบ้านเอื้ออาทร ฮะ แล้วมึงปล่อยให้ลูกมึงน่ะ โอเค ไปพุ้น อันละเริงพุ้น นำหมากกะดออยู่ประเทศไทย ฮะ บ่ มึงอย่าสู่อ้างเด้ว่า โอเค มันไปทำงาน หาเลี้ยงซอกเลี้ยงชีพโน่นนี่นั่น มึงฮู้เห็นเป็นใจเบิดทุกสิ่งทุกอย่างนะ ลูกหมากกะทัน ฮะ บ่ อีสร้างโลก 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 มึงอย่าสู่ขึ้นหลายเด้อนะ ระวังมึงน่ะนั่นใด ความดันมึงขึ้นแล้วมึงตาย มึงอะนะ มึงบ่ได้เสพสุขเด้ กูสิบอกมึงให้เด้อ อีหมอน สิ่งที่ว่ามึงเว้าออกมาน่ะนะ มึงเห็นแก่ตัว เพราะว่ามึงอยากให้คนอื่นน่ะมองมึงว่า โอเค มึงนี่นะ เลี้ยงหลานดี หึ จริงๆ นะ มึงบ่ได้เลี้ยงหลานดี จริงๆ นะแม่นคนอื่นเลี้ยง ฮะ มึงเฮ็ดหยังแต่ละมื้อ ฮะ ก็นำหน้ากล้องอะเด้ ฮะ มึงถิ่มภาระ มึงถิ่มภาระนี่ให้คนอื่นเลี้ยงไง นะ แล้วหัวปอดมึงเด้บาดนี้ แล้วลูกมึงเด้ ฮะ เป็นหยังลูกมึงจะค่อยถิ่มภาระนี่นะให้กับมึงคืน ฮะ บ่ เว้าหยังเนี่ยนะ โอเค มันต้องมีน้ำหนักเด้แม่หมอยเอ้ยนะ มึงเฒ่าสิตายเลยได้ อีห่าทำ อีห่าทางซีนมึง อีห่าทางจีมึง อีห่าลงลงมึง ฮะ อายุแก่บ่หมายความว่า โอเค จะต้องมึงฮู้เบิดทุกสิ่งทุกอย่างนะ อายุแก่บ่หมายความว่ามึงเนี่ยสิดีตลอดไป หึ ก็ย้อนมึงซั่วกว่าหมาไง ฮะ มึงบอกว่ามึงเลี้ยงหลานแต่ละโตแต่ละโตเนี่ย มีแต่มึงเลี้ยง นะ กูละสังเวช กูละสังเวชนะ หนังหน้าคือกันกับมึงน่ะ มึงต้องออกมาทวงบุญคุณว่า โอเค กูนี่เลี้ยงหลาน หลานแต่ละคนน่ะ กูก็ได้เลี้ยงเบิด ฮะ มึงเบิ่งดูสภาพหลานมึงเป็นแบบใด หึ แล้วบัดนี้เลือดซั่วๆ ของพวกสูน่ะ มันบ่เป็นติ ฮะ บ่ ฮะ อีหมากกะทัน ฮะ มึงเบิ่งลูกมึงแต่ละโตน่ะ สะเงอะสะงะน่ะ ฮะ ได้ย้อนไผ ก็บ่แม่นย้อนเลือดมึงติ บ่แม่นน้ำแบ้นมึงติ ฮะ อีกะโหลกหมา ฮะ ปู๊ เว้าให้ครอบครัวคนอื่น เว้าให้คนอื่นนี่ ปู๊ ถนัดปานอิหยังก็หอยไตเลยเนาะ ต่อ บ่แม่นพ่อแม่พี่น้อง นะ ปานต่อยหอย เข้าใจบ่ ภาษาลาวต่อยหอยน่ะ หอยจูบเนี่ย คันสิเฮ็ดแกงเฮ็ดอ่อมๆ น่ะ ต้องต่อยหอยมันก่อน ต่อยก้นมันซะก่อน นี่แหละคือสันดานคืออีหมอย คืออีหมอยเปี๊ยบเลยนะ คันมึงสิเว้าออกมาน่ะ มึงบอกว่า โอเค มึงเลี้ยงหลาน โอเค ข้อยเลี้ยงมาเป็นแบบนี้เด้อ พ่อแม่พี่น้องเอ้ย โน่นนี่นั่น มึงก็เว้าไปติ เป็นหยังมึงจะคอยแบบตัดแล้วก็ตัดอีก มึงเว้าแล้วหัวแฮนๆๆๆ ฮะ เว้าแล้วก็ออกมา เอ้ย มาซี้แจงซี้แจงโน่นนี่นั่นนะ เพราะว่ามึงรับความจริงบ่ได้ไง มึงต้องได้ออกมาแก้ตัว ฮะ บัดลูกมึง บัดหลานมึงเนี่ยน่ะ บ่สบายมื้อวานนี้ เอ้า มันมีเลือดตกยางออก มึงคือบ่แล่นพามันไปหาหมอ สิเว้าออกมา อุ้ย ย่ำหญ้านี่ โอเค ใส่แล้วก็แล้ว โอเค ตุเลือดแล้ว โน่นนี่นั่น อ้าว มึงคือเว้าง่ายแท้ละบาดนี้ หึ บัดสิแก้โต พ่อแม่พี่น้องเอ้ย อีสร้างโลก อีสร้างโลกจั่งใด สร้างไปสร้างมา สร้างจนมุ่นอุ้ยปุ้ย เฮ็ดให้ครอบครัวลูกหลานแตกแยกซึ่งกันและกัน เอาไปเอามาบ่มีหมาตัวใดดีจักโตอยู่ใน อันนั้นอิหยังก็ น้ำบอกน้ำแบ้นอีหมอย คันคนอื่นเขาเว้าให้ก็ส่ำเป็นเครียด คันคนอื่นเขาเว้าว่าหั่นโน่นนี่หั่น คันอยากได้ไปเลี้ยงก็เอาไปเลี้ยงแท้แม่ เพิ่นว่าอีก เอา แล้วมึงสิโยนภาระให้ไผ ฮะ บ่อีแม่มากระทันอีสร้างโลก อีห่าต่ำมึงเอ้ย อีห่าต่ำมึงเอ้ย ให้กูปล่อยให้กูด่าสักคักๆ ซะไป เฒ่าสิตายบ่ฮู้จักความ ฮะ คันมึงเลี้ยงบ่ได้น่ะ มึงอย่ากระสุสขานอาสานะ เพราะว่าหนังหน้าคือกันกับมึงน่ะ มึงเลี้ยงลูกเลี้ยงหลานบ่ได้ มึงอย่าสุว่าแต่เลี้ยงหลาน ลูกมึงน่ะ มึงคลอดออกมา ออกจากหว่างหีมึงมาแท้ๆ มึงยังบ่มีปัญญาเลี้ยงพวกมัน ฮะ แล้วมึงน่ะสินับภาษาหยัง เอ้ย กูฮักแก้ปานแก้วตาดวงใจ กูกอด กูจูบ กูหอม กูหำ กูคำ ของอยู่ของกินกูก็ซื้อมาให้ มึงเฮ็ดเอาหน้าซื่อๆ ไง ฮะ คันมึงบ่เฮ็ดเอาหน้าเนี่ยนะ โอ๊ย มึงสิฮู้จักสมบอกว่า โอเค ความรู้สึกของคนอื่นว่าเวลาเขาเห็นเด็กน้อยเป็นจังซี่นะ นะ เขาสิคิดจังใด มึงมีความรู้สึกบ่ เป็นหยังมึงจะคอยแบบที่ว่า แสดงละคร นะ อธิบาย โอเค เหตุผล เป็นหยังเป็นจังซั่นเป็นจังซี่ ดุนกระชุกกระชากลากถูมัน โอเค มันนั่งอยู่นำตักมึง มันบ่อยากนั่งตักมึงซะด้วยซ้ำ ฮะ มึงเข้าใจบ่ ภาษากายนะ พวกกูน่ะฮู้นะ คนอื่นเขาเบิ่งน่ะ เขาฮู้จัก มึงเข้าใจบ่ ฮะ หัวปอดมึงน่ะ มึงเข้าใจบ่ คำว่าคนอื่นน่ะ บัดเวลามึงสิแสดงหยังออกไป มึงแสดงบ่เนียนน่ะ มึงเข้าใจบ่ ฮะ เขาจับพิรุธนะ หนังหน้ามึงน่ะออก อีหมอย อีห่าต่ำมึง ฮะ อีซาดซัวเอ้ย มึงบอกดีๆ มาเลยแล้วว่ามึงไปเฮ็ดหยังกับหลานมึง หึ บักปลาดุกน้อยนี่จะคอยเลือดตกยางออก ฮะ มึงอย่าสุมาตอแหลว่า โอเค มันวิ่งชนตู้ ฮะ คันมันชนต้น อัน เก็บตู้เนี่ยนะ ตู้เสื้อผ้านี่นะ ฮะ กระจกน่ะมันต้องแตกนะ กระจกน่ะมัน โอเค มันก็ต้องทิ่มไปนั้น อันหนัง ฮะ หลายๆ ส่วน หลายๆ จุดของร่างกาย อันนี้แค่เพียงอันเดียว มึงตอบมาดีๆ นะ กูสิคั่นเอาคำเว้ากับมึงอยู่นี่แหละ ฮะ อีสันดานหมา โอ้ มึงเฒ่าสิตายเนาะ อีห่าต่ำปอด อีห่าต่ำไตมึงเอ้ย ฮะ สิ่งที่ว่ามึงเว้าออกมา มึงคิดว่ากูเชื่อติ ฮะ มึงคิดว่าคนอื่นเชื่อบ่ ฮะ บ่ กูบ่ได้โง่เด้อเว้ย นะ พายกระซิบออกมาเว้าแล้วเรียบร้อย เป็นย้อนสาเหตุมึง นะ มึงสิให้กูเว้ามันร้อนบ่ ฮะ คันกูเว้าออกไปนะ มึงรับให้มันได้นะ กูสิบอกให้ อีสันดาน เอา เท่านี้แหละ พ่อแม่พี่น้อง แล้วพ้อกันใหม่ จวดกันใหม่คลิปหน้า พ่อแม่พี่น้อง โอเค บ๊ายบาย